వెల్కమ్ టు రాణి కుకింగ్ వీడియోస్ అండి. ఈరోజు మధ్యాహ్నం భోజనాలు ఏమేమి చేశానో చూపిస్తానండి. ఇదిగోండి వేడి వేడి వైట్ రైస్, ఇదిగోండి ఎగ్ కర్రీ అండి, కోడిగుడ్డు టమాటా కర్రీ చేశాను. ఇదిగోండి చికెన్ ఫ్రై చేశాను. ఇదిగోండి టమాటా పచ్చడి, ఇదిగోండి చల్లని పెరుగు, ఇదిగోండి ఫ్రూట్స్. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి రాణి కుకింగ్ వీడియో. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.